హలో గైస్, మళ్ళీ మన ట్రిప్ స్టార్ట్ అయిపోయింది. ఈ రోజు వేరే బర్డ్ కోసం వెళ్తున్నాం. ముందు చూసిన బ్లాగ్లో ఎంత అందంగా ఉందో ఈ బర్డ్ ఇంకా అందంగా ఉంటుంది. ఇప్పుడే మన ఆటో వచ్చింది. సో మనం వెళ్తుంది కర్నాల వైల్డ్ లైఫ్ శాంచురీ. జస్ట్ నా ఇప్పుడే మనం రీచ్ అయ్యాము ఇక్కడికి. సో ఇక్కడ నుండి బై వాక్ అయితే వెళ్ళాలి. సో కర్నాల ఫోటో అయితే క్లియర్ కనిపిస్తుంది. ఆ మేఘాలు, ఆ వ్యూ చాలా బాగుంది అది. సో ఇప్పుడే మన ట్రెక్కింగ్ స్టార్ట్ అయింది. సో ఇక్కడ నుండి మనం వెళ్ళవలసిన బర్డ్ అనేది ఒక 20 minutes 15 to 20 minutes బై ట్రెక్ అయితే చేయాలి. సో మనం అటే వెళ్తున్నాం ఇప్పుడు. ఇక్కడంతా ఊర్లు చూడండి ఎలా ఉన్నాయో. ఇల్లు ఇది కర్నాల ట్రెక్కింగ్. బాబా మామూలుగా లేదుగా, వ్యూ చాలా బాగుంది. పైకి ఎక్కిన తర్వాత క్లౌడ్స్ అన్నీ పైన తగులుతున్నాయి హిల్కి. సూపర్ ఉంది పబ్బా. చుట్టూ ఉన్న బర్డ్స్ సౌండ్స్ వింటున్నారా? మన చుట్టూ ఉన్నాయి బర్డ్స్. వర్షం పడి మొక్కలు బాగా ఎదిగేసాయి కదా, ఆ లోపల ఉన్నాయి, మనకి డైరెక్ట్గా చూస్తే కనిపించదు. సో వాటి కోసం ఒకే లొకేషన్లో గంటల కోసం వెయిట్ చేసి అవి బయటకు వచ్చినాక అప్పుడే మనం వాటిని ప్రాపర్ ఫ్రేమ్లో అయితే క్యాప్చర్ చేయడానికి అవుతుంది. బర్డ్స్ కనిపిస్తే మనం దగ్గరగా వెళ్ళిపోతాం, కానీ అలా రావు ఫొటోస్. యాక్చువల్గా మనం దూరం నుండి తీస్తేనే వాటి బిహేవియర్ అనేది మనం క్యాప్చర్ చేయగలం. దగ్గరికి వెళ్తే అవి ఎగిరిపోతాయి 100%. అయితే కొన్ని బర్డ్స్ ఉంటాయి, అవి ఏంటంటే అలవాటు పడిపోయి ఉంటాయి. ఈవెన్ మనం హెల్తీ డిస్టెన్స్ కొంచెం మెయింటైన్ చేసినా సరే మంచి ఫ్రేమ్స్ తీయచ్చు. చూడండి, సూపర్ కదా. ఇక్కడ చాలా స్లోగా నడాలి, అంతా జారుతుంది, చాలా డౌన్గా ఉంది. వర్షం నీరు ఇలా పారింది కాబట్టి పై సాఫ్ట్ శాండ్ అంతా ఉండిపోతుంది. ఆ సాఫ్ట్ శాండ్ వల్ల ఏంటంటే స్కిడ్ అవుతుంది, జారిపోతాయి కాళ్ళు. చాలా జాగ్రత్తగా నడాలి కిందకి. ఇక్కడ బర్డ్స్ సౌండ్స్ అయితే అసలు వాకింగ్ కూడా తెలియట్లేదు, నడుస్తున్నట్టు వింటూ వెళ్ళిపోతుంటే. మోనార్క్ అని బర్డ్ ఉంటుంది. ఆ బర్డ్కి ఎలా ఉంటుంది అంటే ఈ సైజ్ ఉంటుంది కరెక్ట్గా, ఎగ్జాక్ట్గా కంప్లీట్ బ్లూ కలర్లో ఉండి హెడ్ మీద డార్క్ బ్లూ క్యాప్ ఉంటుంది, క్యాప్ లాగా. దాని పేరు మోనార్క్ అంటారు. ప్రకాష్ రాజ్ గారి మోనార్క్ కాదు, ఇది బర్డ్ పేరు మోనార్క్. చాలా అందంగా ఉంటుంది. చిన్న బర్డ్ కంప్లీట్ బ్లూ కలర్లో ఉండి హెడ్ మీద వచ్చేసరికి క్యాప్ ఉంటుంది, బ్లూ కలర్ క్యాప్. ఇప్పుడు మీకు చూపిస్తాను. ఇక్కడ ఎంత స్లోగా నడిస్తే అంత మంచిది. మనం ఒక వాటర్ బాడీ దగ్గరికి చేరుకున్నట్టున్నాం. సౌండ్ అనిపిస్తుంది, వాటర్ ఫ్లో. ఆ వాటర్ బాడీ క్లియర్గా అనిపిస్తుంది సౌండ్, ఆ జలపాతం సౌండ్. ఆల్మోస్ట్ మనం సో దగ్గరికి వచ్చేసాం. ఫైనల్లీ
మనం రీచ్ అయిపోయాం. సో కెమెరా ఇవన్నీ సెట్ చేసుకున్నా. సో ఈసారి ఎక్స్పెండ్ చేయాలి. మన ట్రైపాడ్ స్టాండ్ ఫుల్గా ఎక్స్పెండ్ చేస్తేనే మనకి వర్కౌట్ అవుతుంది. కెమెరా పెట్టుకోవాలి. సచ్చింది గొర్రె స్టార్ట్. ప్రాబ్లం ఏంటంటే లెన్స్ మొత్తం ఫాగ్ పట్టేసింది. ఎందుకంటే మన రూమ్ టెంపరేచర్కి ఇక్కడికి తేడా వస్తుంది కదా. సో దానివల్ల మొత్తం ఫాగ్ వచ్చేస్తుంది. ఫాగ్ వస్తే ఏంటంటే మనం సరిగ్గా తీయడానికి అవ్వదు. మొత్తం బ్లరీగా వస్తాయి ఫొటోస్ అన్నీ కూడా. ఎంత క్లీన్ చేసినా వస్తుంది మనకి. అది టెంపరేచర్ మళ్ళీ చేంజ్ అయినంత వరకు అది పోదు. సో బర్డ్ యాక్టివిటీ అయితే బాగానే ఉంది. సో మన లెన్స్ కూడా రెడీ అయితే మీకు చూపిస్తాను. చాలా ఇబ్బంది అవుతుంది కెమెరాతో. అందుకే మొత్తం హుడ్ రిమూవ్ చేసేసాను. హుడ్ రిమూవ్ చేసేసి మొత్తం దీనికి ఈ క్లాత్ అయితే చుట్టేసాను. లోపల కొంచెం హీట్ వల్ల కొంచెం కంట్రోల్ అయ్యే అవకాశం ఉందని చెప్పి. బాగా ఎక్కువ వస్తుంది అసలు, బ్లరీగా వస్తున్నాయి ఫొటోస్ వీడియోస్ కూడా. యాక్చువల్గా రూమ్ టెంపరేచర్కి మనం బయట వచ్చిన దానికి వేరియేషన్ వల్ల మనకి ఆ మంచిది గ్లేర్ అనేది ముందు పట్టేసింది. ఇది మంచిది. సో వెయిటింగ్ ఫర్ బర్డ్ కోసం వెయిట్ చేస్తున్నాం వస్తుందని చెప్పి. ఇప్పుడు ఇలా చుట్టేసాను. ఇప్పుడు కొంచెం బెటర్, పర్లేదు. ఇప్పుడు కొంచెం బాగానే వస్తుంది. అయితే ఒక 20 minutes కుస్తీ పడిన తర్వాత దాని మీద ఫీల్డ్లో ఇది ఒక ఎక్స్పీరియన్స్. సో ఎప్పుడు ముందుగా ఈసారి కెమెరా తీసుకొని చూసుకోవాలి. ఇలాంటి ఎక్స్పీరియన్స్ జరిగినప్పుడే తెలుస్తుంటాయి. నాకు తెలుసా లోపల 2 పిల్లలు ఉన్నాయి. చాలా చిన్నవి ఉన్నాయి. మనం బొటన వేలంత ఉంటాయి. మదర్ కోసం వెయిటింగ్. అది వచ్చి ఫీడ్ చేస్తే అది మీకు చూపించవచ్చు. ఇప్పుడు మీరు చూస్తున్న బర్డ్ పేరు బ్లాక్ నాప్డ్ మోనార్. దీని యొక్క హెడ్ పైన బ్లాక్ కలర్ ప్యాచ్ ఉంటుంది. అది ఒక క్యాప్ లా ఉంటుంది. మెయిల్ అన్నది కలర్ఫుల్ గా బ్లాక్ కలర్ థిక్ క్యాప్ తో చాలా అందంగా ఉంటుంది. ఫీమేల్ అనేది కొంచెం డల్ కలర్ లో ఉంటుంది. ప్రెసెంట్ ఈ గూడులో 2 పిల్లలు ఉన్నాయి. గుడి నుంచి బయటకు వచ్చిన పిల్లకి కంటిన్యూగా ప్రతి బర్డ్ కూడా ఫీడ్ చేస్తూనే ఉంటుంది. పేరెంట్ బర్డ్స్ కంటిన్యూగా కూడా ఒక్కొక్కసారి ఒక్కొక్క పురుగుని తీసుకుని వచ్చి వాటి పిల్లలకి ఫీడ్ చేస్తున్నాయి. ఇక్కడ మీకు ఒక ఇంపార్టెంట్ విషయం చెప్తాను. మన ఇల్లు మనం ఎంత శుభ్రంగా ఉంచుకుంటామో వీటి గూళ్ళు కూడా అంతే శుభ్రంగా ఉంచుకుంటాయి. పిల్లల నుండి వచ్చే వేస్టేజ్ ని దూరంగా తన గూడి నుంచి పడేస్తాయి, లేదా ఫ్లోయింగ్ వాటర్ లో పడేస్తాయి. మరికొన్ని బర్డ్స్ ఏం చేస్తాయంటే వాటిని తినేస్తాయి. వీటి నుండి కూడా కొన్ని పోషకాలు అయితే వాటికి అందుతాయి. సో మెయిల్ వెళ్ళి ఫుడ్ తీసుకొచ్చిన తర్వాత ఫిమేల్ అన్నది వాటి మీద పొదిగి ఉంటుంది. సో ఆ హీట్ అనేది పిల్లలకి అందిస్తాయి. ఇవి బేగా ఎదగడానికి బాగా యూజ్ అవుతుంది. తల్లి వస్తుంది అని తెలియగానే పిల్లలన్నీ కూడా వాటి నోరు తెరిచి ఆ ఫుడ్ని అందుకోవడానికి రెడీగా ఉంటాయి. సో మన బ్లాక్ నేప్డ్ మోనార్క్ అయితే చాలా మంచి సైటింగ్ అయ్యింది. తన పిల్లలకి ఫీడ్ చేయడం చూసారు కదా. వెళ్ళినప్పుడల్లా ఒక్కొక్క టైప్ ఆఫ్ పురుగుని తీసుకొచ్చేది. వెళ్ళడం, పురుగుని తీసుకురావడం, పెట్టడం చాలా మంచిగా అయింది. అది ఉన్నప్పుడు కూడా కిందన ఫెదర్స్ కదిలేవి. అంటే తన పిల్లలకి కిందన కదులుతున్నాయి. ఏదైతే బర్డ్ ఉందో బర్డ్ కిందనే అవన్నీ కదులుతున్నాయి. మూమెంట్ అయితే జరుగుతుంది. చాలా బాగుంది, ఎక్సలెంట్ అయింది. ఇప్పుడు బ్యాక్ వచ్చేసాము.
లొకేషన్ అదృష్. ఇక్కడ ఫామ్ హౌస్ కట్టుకొని ఇక్కడ ఉండిపోవాలన్న. వర్షం స్టార్ట్ అయిందన్నా. సో దారిలో వస్తుంటే ఫుల్ వర్షం, మొత్తం కెమెరా అన్నీ లోపల పెట్టేసి వెళ్తున్నాం. వెనకాల నవీనన్న వస్తున్నారు. మామూలుగా పడట్లేదు వర్షం, ఘోరంగా పడుతుంది. కొంచెం కెమెరా తడిచినా అంతే సంగతి. ఇంకా దుకాణం సర్దియాల్సిందే. అక్కడ ఉన్నప్పుడు లేదు, వెళ్ళినప్పుడు లేదు. వెళ్ళినప్పుడు చిన్న చిన్న చినుకులు స్టార్ట్ అయ్యాయి కానీ వర్షం లేదు. ఇప్పుడు ఏంటంటే కరెక్ట్గా ఒక కొండ ఎక్కాము, అక్కడి నుంచి వర్షం స్టార్ట్ అయింది. అక్కడ వాటర్ పడుతుంది కదా, వాటర్ ఫ్లో. అక్కడ కొంచెంసేపు ఏంటంటే చేతులు అవి మొక్క అది కడుక్కున్నాము. అక్కడ వరకు వర్షం లేదు. ఆ దాటిన దగ్గర నుంచి వర్షం. సో ఇంకా కెమెరాస్ అన్నీ తడిచిపోతున్నాయని చెప్పేసి అప్పటికప్పుడు అన్నీ బ్యాగ్లో పెట్టేసి ప్యాక్ చేసేసి ఇవ్వండి ఇలాగ వెళ్తున్నాం. ఇప్పుడు యాక్చువల్గా ఇది నవీన్ అన్నది. నవీన్ అన్న ఇంకో స్పేర్ తీసుకుని వచ్చారు. సో కొంచెం సేఫ్ పాప నవీన్ అన్న బ్యాక్ ఫ్రంట్ సంఖలోని ఆ సంఖలోని మొత్తం అన్ని కెమెరాసే. ఎన్ని కెమెరాస్ ఉన్నాయి, అన్ని కెమెరాస్ లోపల దాచారు. 3 కెమెరాస్. నేను ఎలా ఉంది పడితే వ్యూ ఇలా ఉంటుంది. జస్ట్ మిస్ అన్న కూడా స్కిడ్ అవ్వబోయారు. స్లోగా నడన్నా. ఆల్మోస్ట్ రీచ్ అయిపోయాం. ట్రెక్కింగ్ చేసి నార్మల్ వెళ్ళినప్పుడే చాలా ఘోరంగా ఉంది, వచ్చినప్పుడు కొంచెం ఫ్రీగా వచ్చాం. అంటే నేనే రాంగ్. అలా వెళ్ళిన దారి మర్చిపోయాం. వెళ్ళినప్పుడు నాకు వాటర్ ట్యాంక్ బాగా గుర్తుంది. అక్కడ కొంతమంది కిందన కూర్చొని కెమెరాస్ పట్టుకెళ్తుంటే ఎంతగా చూస్తున్నారు. సో దానివల్ల బాగా గుర్తుకుంది వాటర్ ట్యాంక్. సో మనం వచ్చింది కండి ఈ హిల్స్ని దాటుకుని వచ్చాం. ఇక్కడ నుండి 3వదో 4వదో అనుకుంటా, 4వ హిల్ అనుకుంటా. వాళ్ళు చూడండి వర్షం పడుతుంటే నీట్గా ఎంజాయ్ చేస్తున్నారు పైకి ఎక్కేసి. వాళ్ళ పని బాగుంది. సో ఇక్కడ ఉన్న వాళ్ళు వీళ్ళందరూ ఎంజాయ్ చేస్తున్నారు. ఎంజాయ్. ఫైనల్గా వచ్చేసాం. సో మనం ఇక్కడ నుండి స్టార్ట్ అయ్యాం ట్రెక్కింగ్కి. సో అక్కడికే వచ్చేసాం. కొంచెం కిందకి వెళ్తే మనకి ఆటో ఉంటుంది, మనం వచ్చిన ఆటో డాగీ. దానికి మినిమం వర్షం అంటే భయం లేదనుకుంటా. నీళ్ళకి తడుస్తూ తిరుగుతుంది ఫుడ్ కోసం లేదా చుచ్చు కోసం. మదర్ ఫీడ్ చేస్తుంది. యాక్చువల్గా అక్కడ అయ్యో అది డిఫెండ్ చేసుకుంటుంది. పీత పిల్ల దాన్ని చిన్న చిన్న మొక్కలు చేసేసి ఆ పిల్లలకి ఎడుతుంది. సో మొత్తం సర్దేసుకొని ఇప్పుడు మళ్ళీ వేరే లొకేషన్కి అయితే బయలుదేరుతున్నాం.